আমার ঘরো আইয়া যখন দেখছে তালা লাগাইল, তখন পয়লা তালা ভাঙ্গিছে, ভাঙ্গিয়া ভিতরে ঢুকছে। যখন নরম অই গেছে গিয়া। একটা স্বর্ণর যে একটা বড় জুয়া থাকে, এটা স্টিলর। স্টিলর, এটা দেখেও বুঝিলিছে যে তার মানে কাটছে। 8 ভরি 22 ক্যারেট স্বর্ণ। যখন নরম অই গেছে গিয়া। ইনো আছলো বিদেশি সাইজর একটা তালা, এটা তখন ভাঙ্গিছে, ভাঙ্গিয়া আবার হে তালা সহ লইয়া গেছে। এই তালা নাই, নি? এই তালা রাখছে না। কারণ এই তালার তো আপনার ফিঙ্গার পাওয়া যাইবো মনে করছে, তালাটাও লইয়া গেছে গিয়া। তুমি আইছে, আইয়া মনে হইলো আমার ওটার মাঝে আছলো স্বর্ণ, ওটার মাঝে আছলো স্বর্ণ, একটা বক্সর মাঝে ও যদি কাপড় দিয়া ফেসাই, ওই দেখরা নি, ও চাবিও আছলো ও ওগুর লগে, বক্সর লগে। ও, ওটার ভিতরে ফেসাই। ইয়ো, ওটা দিয়া ফেসাইল আছলো আপনার বক্সটা। এটা লন্ডনি মানে বড় একটা বক্স আছলো। হ্যাঁ। তো ওগু পয়লা কাটিছে না ফারিছে, ফারিয়া বক্স বার করছে, করিয়া। ওটাও খুলছে, হাওয়ারটুকু খুলছে। ওই, হাওয়ারটুকু খুলছে। খুলছে, এটা খুলিয়া খালি এক সাইড খুলছে। খুলিয়া এটা দেখছে খালি কাপড়। এটা যখন দেখছে খালি কাপড়, এটা ওলা খোলা রইছে। তো ইয়া, আর অনো ও বাজু থাকি বার করছে, ও বার করি কিছু মনে হলো স্বর্ণর যে একটা বড় জুয়া থাকে, এটা স্টিলর। স্টিলর, এটা দেখেও বুঝিলিছে যে এটা আপনার, এটার ভিতরে হেভি একটা স্টিলর বক্স বিদেশি। আর ও বক্স ওটা দিয়ে বান্ধা আছিল, ও কভার দিয়ে, ওটা কাটিছে, ও কভার ওটা দেখাও না। ও কভার ওটা তার মানে কাটছে, ওইটার লগেও চাবিও আছলো। এটা চাবি চইছে না, ফালাইয়া মাটিত গেছে। আর ও বক্স থইয়া, ও সময় আইছে কামলা বেটির, আমরার ঘরো কাম করে একটা মহিলা। তাই বইনজি দুইটা, তাই বইনজি দুইটা আইছে। তাই তো ও কামলা বেটিরে তুকানি। মনে করছেন আমার ঘরো। ও, মনে করছে আমরার ঘরো, আইয়া পাইছে না, না পাওয়ার বাদে কইছে যে, "তোমরা কিতার লাগি আইছো?" ও তারা মাতাইছে, ও চুরে মাতাইছে যে, "কিতার লাগি আইছো?" কইছে, "আমরা খালার গেছে আইছি।" ও, খালার গেছে আইছি। ও কইছে, "তে আও বও আইয়া।" কইয়া বার অইয়া গেছে গি হে। গিয়া আবার আইছে। জিনিস বার করিয়া ওতারে দেখিয়া গেছে গি। গিয়া হনো মোটরসাইকেল ওগুর লগে কত সময় কানাকানি করছে। তারা তো কলোনির হুরুতা। আর তারা খালা গেছে আইছইন, তারা ইনো আইয়া কইছে যে, "তোমরা কিতার লাগি আইছো?" বলে, "আমরা খালা গেছে আইছি।" যখন এটা কয়টার সময় ঘটনা? এটা অইলো কি আপনার 6:30 কি 7টা পর্যন্ত, 7:30 পর্যন্ত। 6:30 থাকি 7:30টার ভিতরে মানে কাম করিয়া গেছে। এই সময় ও এর ভিতরে কাম করিলিছে। তারা দুইজন আছে, ভিডিও ফুটেজ আছে। তারা আইছে, আইয়া পয়লা আমার মামার বাসাত ঢুকছে। মামার বাসাত ঢুকিয়া ওলা নিচতলা থাকি তারা চাইরতলা পর্যন্ত গেছে। গিয়া কেউরে পাইছে না যে তালা লাগাইল। আমার ঘরো আইয়া যখন দেখছে তালা লাগাইল, তখন পয়লা তালা ভাঙ্গিছে, ভাঙ্গিয়া ভিতরে ঢুকছে। ঢুকিয়া পাইছে না স্বর্ণ, গেছে গি বারইয়া। যখন বারইয়া গেছে, গিয়া হউ যে আরেকজন আছলো তার সহযোগী, হুন্ডার ওপর, হের লগে অনেক সময় পরামর্শ করছে কিতা করতো। 10-15 মিনিট পরামর্শ করিয়া আবার ফিরিয়া উপরে আইছে। উপরে আইয়া ফিরিয়া সাহস করিয়া স্বর্ণর ওগু লইয়া ফিরিয়া আবার নামিয়া বারইয়া গেছে গিয়া। আমি গেছি গিয়া জকিগঞ্জ, আর তাইন গেছে নিচে ইফতার করার। তাইন বলতে আপনার ওয়াইফ? আমার ওয়াইফ। তালা মারিয়া থইয়া ইফতার করার লাগি নিচে গেছে। আর নিচ থাকিয়া তো ইনো তো আমরা প্রায় সময় ইলা গিয়া নিচে ইফতার করি। আর ও কিছু সময় ওখানো গেছে, আর ও সময় ওখানো তারা আইয়া ই কামটা করিয়া গেছে। স্বর্ণগুলা কই থাকি আইছে কিংবা প্রবাসী কেউ? অবশ্য আমার ভাই থাকইন লন্ডন, তো তাইন প্রবাস থাকা অবস্থা মনে হলো লন্ডন থাকইন, সবরে তান বইনতরে স্বর্ণ দিছইন, তান ওয়াইফ সবরে তাইন দিছইন স্বর্ণ। আর ওইগুলা স্বর্ণ দুই তিন জনর স্বর্ণ এক জাগাত রাখা আছিল, 8 ভরি 22 ক্যারেট স্বর্ণ। ফুটেজ আছে, ফুটেজর মাঝে দেখা যায় তারে, তবে বালা করি চিনা যার না।